안녕하십니까. 프로토왕 TV입니다. 중요한 것은 실전 배팅이다. 배당 가치, 고액 배당, 하이 리턴이다. 자, 스포츠 토토 배트맨, 토토는 토토왕 TV에서, 프로토는 프로토왕 TV에서 업로드가 이루어지고 있습니다. 이 점 참고하셔서 이용해 주시면 감사하겠습니다. 토토왕 TV랑 프로토왕 TV 함께 쌍구독해 주시면은 정말 감사하겠습니다. 자, 프로토왕 TV 마이 배팅 공유, 프로토 승부식 10회차 경기별 예상 후반전 한번 띄워보겠습니다. 월요일 오전 경기까지 편성된 경기들 한번 훑어보도록 하겠습니다. 자, 모두들 건승하시기를 기원합니다. 최종 선택은 본인의 몫입니다. 어떤 선택을 하시던 간에 행운이 함께 하시길 기원합니다. 자, 행운의 구독과 좋아요 한 번씩 눌러주시면 큰 힘이 되겠습니다. 자, 먼저 209번 경기, 여기는 패스. 일단 뭐 뻔한 경기, 그리고 배당 가치 없는 경기, 그리고 뭐 관심 없는 경기, 뭐 이런 경기들은 일단 패스합니다. 뭐 경기 많습니다. 일단 1차적으로 이렇게 한번 간추려내는 작업이고, 여기서 살펴본 경기들이라고 할지라도 다 공략하지는 않습니다. 제 마이 배팅 스타일이 여기서 1차적으로 한번 패스 경기 제껴내고, 그리고 2차, 3차 이렇게 걸쳐서 또 압축해서 들어가는 이러한 실전 배팅의 조합, 저는 먼저 그런 식으로 합니다. 한번 참고하셔서 여러분들께서도 최대한 압축해서 들어갈 수 있는 배팅 하시면 되겠고요. 다음에 212번 경기가 되겠습니다. 212번 베네벤토랑 삼프도리아의 경기입니다. 베네벤토가 12위, 그다음에 삼프도리아가 10위, 지금 랭크가 되어져 있죠. 두 팀 모두 다 직전에 아주 센 팀들이랑 한 번씩 이제 붙었습니다. 베네벤토는 인테르를 상대로 해서 0대4로 졌고, 삼프도리아는 유벤투스랑 붙어가지고 0대2로 졌습니다. 이렇게 센 팀과 한번 겨루고 난 다음 직후의 경기들이기 때문에 둘 다 조금 편성은 풀렸다라고 볼 수 있는 가운데 서로 승점 욕심이 나는 이러한 강승부가 충돌하는 그런 자리라고 보시면 되겠고요. 일단 퀄리아렐라라는 주포를 보유하고 있는 삼프도리아 조금 더 낫다라고 저는 보고 삼프도리아 쪽에 우위점을 좀 두고 봅니다. 자, 그러면은 배당이 이쪽 배당이 괜찮은 승부 배당이 될 수가 있겠고, 그리고 여기도 주력 방어 이제 핸디를 가지고서 마행 공략을 하면은 이렇게 주력 방어까지 들어갈 수가 있겠습니다. 여기 언더오버 승부가 좀 재미있어 보이네요. 저는 언더오버 승부가 여기가 좀 더 재미있어 보인다. 삼프도리아의 박빙 우세, 그러면서 배당을 볼 수 있는 혼전 중 배당을 볼 수 있는 복병 노림의 자리라고 이번 경기, 이 경기를 보도록 하겠고, 토트넘이랑 웨스트브로미치의 경기, 토트넘이 지금 좀 뭔가 좀 말려있는 이런 모습이죠. 케인이 빠지면서 뭔가 좀 밸런스가 깨져 있는 모습인데, 손흥민의 역할이 더 중요하고 필요한 시점입니다. 최근 두 경기 연속 무득점에 지금 그치고 있는데, 두 경기 연속 무득점. 토트넘 입장에서는 당장 일단 골이 필요하다. 여기는 좀 유력해 보입니다. 일단 이 정도 굶었으면 이제 골이 나올 때가 됐다라고 보고, 이건 골이 들어가면 이제 토트넘 쪽에서 승기를 가져갈 공산이 크다. 그렇게 보면서 여기 마엔 승부까지, 승부가 좀 재미있어 보이는 이런 자리가 있어서 이 자리까지 일단 좀 적극적으로 저는 보고 싶고요. 이 자리까지, 이 자리가 좀 더 재미있어 보이는 승부. 실전 배팅에서는 여기가 좀 배당 가치가 있다라고 봅니다. 그러면서 요번에 한번 넣어보자. 자, 토트넘 쪽으로 우세점을 두고 보겠고, 핸디까지 주력으로. 그 다음에 218번 경기 브레스트와랑 보르도
경기입니다. 13위. 그 다음에 보르도가 12. 요렇게인데, 브레스토아가 직전 스트라스부르와의 경기에서 2대2로 무승부를 보여줬는데, 직전에 2대2 승부 스트라스부르랑. 이 게임 자체가 6대4 게임을 했습니다. 게임 내용적으로 봤을 때는 이기는 게임이었는데 참 내용적으로 좀 아쉬웠다. 브레스토아 쪽에. 그리고 배당판의 흐름 자체가 여기에 지금 승부가 강하게 들어가 있는 배당판의 흐름상으로는 좀 그렇습니다. 그래서 이쪽을 좀 강하게 노려보겠고요. 받치고 이쪽을 좀 강하게 노려봅니다. 그래서 혼전 중 배당을 줄 수 있는 판이기 때문에, 그러면서 자연스럽게 마인 승부는 배당이 굉장히 커지는 배당의 자리, 주력 방어. 여기 보르도 황의조가 좀 반짝반짝 해주는 이런 모습이 있었는데 좀 잠잠한 모습이지요. 황의조에 대한 활용도가 어떻게 나올지 모르겠는데, 일단 배당판의 흐름을 좀 읽고 감에 있어서는 브레스토아 쪽으로 승부가 잡혀있는 이런 모습은 확실하게 감지가 되므로 이 부분은 좀 읽어주면서 들어가 보도록 하겠고요. 이렇게 정리를 합니다. 그러면서 언더오버는 이쪽. 소시에다드랑 카디스의 경기는 승무패 경기에 해당이 됩니다. 자, 토토왕 TV의 승무패 영상을 참고해 주시면 되겠고, 여기는 패스. 다음 지우고 페이지 넘어가서 울버햄튼 경기. 여기도 패스 시키고, 다음에 울버햄튼 경기로 곧장 가서 보겠습니다. 230번 경기, 울버햄튼이랑 레스터 시티입니다. 14위, 3위. 여기 울버햄튼이 좀처럼 지금 순위가 올라오지를 좀 못하고 있는데, 저는 아직 포기하지 않고 있습니다. 울버햄튼은 좀 집중적으로 살펴보고 있는 관리팀 중에 한 팀인데, 네투 같은 선수들 아주 빠르고 또 위협적인 움직임을 보여줄 수 있는 공격 자원인데, 이쪽에서 공격 포인트를 한번 기대를 해본다 라고 보면서 울버햄튼의, 저는 이거 저평가라고, 울버햄튼이 14위 자리에 있다는 것은 이것은 저평가 노림수가 있다라고 보고요. 레스터는 3위까지 지금 올라와 있는 그런 상태인데, 바디 그리고 은디디 이렇게 지금 부상 중인 상태. 그러면서 데이투데이로 나올 수도 있다라는 수준까지 지금 몸 상태는 지금 올라와 있는 중인데, 출전을 한다라고 해도 뭐 최적의 뭐 좀 조심스럽게 플레이를 할 수밖에 없다 싶고, 그래서 마냥 레스터 시티 쪽으로 기울어서 보는 것은 좀 위험할 수가 있다. 과감하게 역배당으로 배당을 좀 보겠다 라는 관점을 가지고 있고요. 배당판도 여기 이런 정도의 배당판이라면은 레스터가 조금 덜 팔리는 느낌이죠. 여기 한 1.9배, 1.98배 뭐 요 정도까지는 레스터 시티 쪽에 배당이 나와줬을 때 승부를 읽어줄 수 있는데, 일단 2.0배를 넘겨놓은 상태 속에서의 배당이라면은 레스터 시티도 그렇게 장담할 수 있는 배당판의 흐름은 아니다 라고 저는 읽고 있고요. 그래서 울버햄튼 가지고서 역배당에 배당을 본다, 이렇게 저는 일단 왁구를 잡아 놨습니다. 그리고 여기 좀 더 재미있겠고, 이 승부가 여기까지 봅니다. 그 다음에 뭐 배당가치 없는 거, 뭐 뻔한 승부, 뭐 이런 것들, 그리고 아찌꼬찌 한 거, 그리고 잔고가 잘 풀리질 않는 거, 뭐 이런 것들은 일단 패스 조치를 하겠고, 다음 니스랑 앙제의 경기를 보겠습니다.
243번 경기. 243번 경기인데, 니스 쪽에 배당이 좀 많이, 지금 슈팅이 좀 들어가 있는 상태이네요. 그래서 이쪽에 배당 메리트가 좀 있어 보입니다. 이 정도면은 홈 이점을 가지고 이 정도 배당을 한번 승부를 한다 그러면은 재미있어 보이고, 마인 승부를 함에 있어서는 배당이 지금 굉장히 크고 지금 좋기 때문에 이 승부도 한번 거르지 않고 배당 가치를 한번 살려나가 보고 싶은데, 뭐 거의 동등조로 가도 재미를 볼 수 있는, 동등조로 가도 재미를 볼 수 있는 그런 배당이라고 보여지고, 전반적인 승부는 좀 빡빡하게 갈 수가 있다. 그렇게 막 다득점으로 골이 터지고 이런 것은 아니라서, 그래서 혼전 중에 어차피 어느 쪽으로 가도 배당입니다. 혼전 중에 배당을 보는 니스의 승부. 여기는 관심이 없고요, 저는. 그리고 여기는 승무패 승부이고. 자, 클럽 월드컵 255번 경기입니다. 울산과 알두하일의 경기입니다. 자, 알두하일 카타르, 이 클럽 월드컵 개최국이죠, 카타르. 거기에서 이제 카타르 챔피언 알두하일이 이제 나오고, 아시아 챔피언 울산인데, 울산이 티그리스와의 클럽 월드컵 직전 첫 번째 경기에서 결과는 미치지 못했습니다만 내용적으로는 희망적인 모습을 보여줬다. 선전하면서 가능성을 보여줬다. 라고 내용적으로 평가할 수 있습니다. 저는 뭐 나쁘지 않게 봤거든요. 뭐 홍명보 축구도 다시 한번 기대해 볼 수 있겠다 싶고, 그 윤빛가람의 업사이드 판정은 많이 아쉬웠죠. 그러니까 한 폭의 그림이었는데, 그 그림 같은 골이 플레이가 골로 연결되지를 못해서 그게 좀 아쉽다라는 좀 생각입니다. 배당판이 변하고 있는 흐름, 요것도 좀 감지를 해줄 필요가 있겠고, 일단 울산 쪽으로 슈팅이 계속적으로 좀 들어가고 있는 그런 모습이고, 알두아일 쪽으로 배당이 좀 이제 앞으로 계속적으로 올라가면서 배당이 좀 텄다라고 이제 볼 수 있는 요 정도의 수치인데, 약간 배당이 지금 춤을 추고 있는 이런 모습인데, 갔다가 또 다시 뭐 균형이 잡혀지고, 여기 슈팅 들어갔다가 조금 또 슈팅이 풀리고, 뭐 이런 흐름까지 이렇게 이제 이어지고 있는, 배당판이 약간씩 이제 파도를 좀 타고 있는 이런 모습입니다. 그래도 이 배당은 굉장히 강한 슈팅이 일단 먼저 변동 배당으로 변동이 된 수치입니다. 처음에 3.65배 수준으로 오프닝 배당이 나왔던 것이 이렇게까지 지금 들어간 것이라서, 그리고 이쪽도 알두아일 쪽이 처음에는 1.71배, 이 정도에서 시작했던 오프닝 배당이 변하고 해서 이렇게까지 지금 된 것이거든요. 자, 그러면은 전반적인 배당판의 추세는 이 변동 추세는 울산 쪽으로 지금 힘이 들어가 있는 상태입니다. 내용적으로도 전 괜찮다라고 보고요. 일단 배당판의 힘은 이쪽으로 들어가 있는 상태. 이렇게 노리고 이렇게 받치고, 여기는 핸디를 갖고 프렌을 가지고 승부를 한다 그러면은 이 승부는 조금 더 치고 들어갈 수 있는, 조금 더 주력 개념으로 치고 들어갈 수 있는, 이 중에서는 이 자리가 될 수가 있겠다. 자, 이렇게 보고, 그리고 오버까지 한번 건드려 보겠습니다. 다음 빌바오 경기, 여기는 승무패 경기입니다. 여기 패스 하도록 하겠고요. 낭뜨 경기까지, 낭뜨릴 여기까지 저는 넘깁니다. 다음 리버풀 맨시티, 리버풀이랑 맨시티의 경기 267번.
여기가 또 빅매치죠. 리버풀이 어느덧 흘러 4위까지 지금 흘러 내려앉아 있고, 맨시티가 강한 지금 새몰이를 하면서 선두로 부상해 있는 이런 상태입니다. 데브라이너랑 아구에로 이런 주축 선수들이 지금 부상 중에 있음에도 불구하고 아주 순항 선전하고 있는 맨시티입니다. 리버풀이 결국에는 이 수비 라인 붕괴, 처음에 리버풀이 수비 라인이 붕괴되기 시작하면서 그런 초반 국면에서 그래도 선전을 했단 말입니다. 그러니까 수비 라인이 무너졌어도 처음에는 좀 선전한 여세가 쭉 이어져 오고 있다가 그게 쌓이고 누적되면서 결국에는 누적된 리스크, 수비 라인 붕괴의 리스크를 결국에는 더 이상 막아내지 못하고 그 다음서부터 계속적으로 이제 뚝이 무너지고 있는, 그러면서 계속 줄줄줄 새고 있는 이제 이런 모습인데, 재정 상태가 그렇게 좋지를 못해서 A급 수비 자원을 영입하는데 좀 한계가 있다 라는 얘기지요. 그러면서 감독과 구단과의 얘기에서도 그 얘기는 결론이 좀 일단락 났고, 그래서 차선책으로 A급은 아니더라도 B급 정도에서 최대한 할 수 있는 영입을 해서 전력 보강을 하자, 자, 이런 식으로 지금 가닥을 잡아가고 있는 상태. 그래서 데이비스, 카박 이런 선수들을 영입을 하면서 수비 라인 좀 보강에 들어가고 있는 리버풀입니다. 좀 그래도 이 챔피언의 저력이 있는 리버풀이기 때문에 그렇게 쉽게 하염없이 더 이상 무너지는 그림은 저는 없을 거라고 보고, 이런 흐름이 여기도 잘 버텼다가 결국에는 그 데미지가 쌓이니까 좀 무너지는 이런 그림으로 이제 결국엔 갔단 말이죠. 맨시티도 지금은 잘 버티고 있습니다만은 어느 기점을 중심으로 해서 또 이제 고전 여세로 추세가 돌아설 수도 있습니다. 워낙 지금 기대 이상으로 잘해주고 있는 그런 중이기 때문에 이 자리가 맨시티한테는 상당히 이제 고비가 될 수가 있겠다 싶습니다. 배당도 이 정도면 너무 부담스러운 배당입니다. 맨시티도 지금. 살라도 한번, 이쪽 리버풀 쪽에서 살라도 한번 보여줄 때가 됐고, 이렇게 자, 리버풀에다가 이변의 노림수를 두고, 역배당의 노림수를 두고 보도록 하겠습니다. 이 클럽 감독이 신경전도 인터뷰에서 신경전도 펼치고 이제 이런 모습인데, 맨시티가 이렇게 잘하는 것은 그 코로나19 때문에, 코로나19 지난 12월 연말에 맨시티 쪽에서 다수의 선수 또 스텝 뭐 이렇게 코로나 이제 확진자가 나오면서 그 스케줄이 뒤로 연기된, 그때 이제 에버턴과의 경기가 연기되고 그랬었죠. 그러면서 자연스럽게 그때 이제 공백이 생기면서 강제 휴식에 들어간 셈. 그게 이제 일주일 스케줄이 이제 날아간 건데, 연기된 건데, 이제 그러면서 리버풀의 클럽 감독은 이제 그 부분을 좀 이제 싹싹 긁는 거죠. 맨시티가 이렇게 잘하는 것은 일정상의 이점이 있었던 거 아니냐. 코로나가 결국에는 맨시티를 도와준 셈이 아니냐. 그러면서 2주나 쉬지 않았느냐. 2주 이렇게 얘기를 하는데, 사실 뭐 2주는 아니고 정식적인 스케줄은 1주치가 넘어간 뭐 그런 것이거든요. 뭐 그러니까 뭐 그에 대해서 또 맨시티는 뭐 말도 안 되는 소리, 뭐 그게 어떻게 유리함이냐 뭐 이렇게 또 받아치기도 하고, 이런 신경전도 좀 있는, 아무튼 이목이 집중되는 빅매치 속에서 어떤 결과가 나올지 좀 비추가 주목되는 승부인데, 저는 이쪽 승부가 후회 없는 배팅이 될 수가 있다. 여기로 넣어놓고 경기를 보는 내내 좀 찝찝한데 계속 이럴 것 같아요. 근데 여기는 이 배당으로, 고액 배당으로 이렇게 들어가 놓으면은 뭐 질 때 지더라도 배팅에 후회는 없을 것 같습니다. 그래서 후회 없는 배팅, 배당 노림, 프렌의 호배당까지 리버풀 쪽으로 한번 던져보도록 하겠습니다. 리버풀 쪽으로. 그리고
여기는 뭐 크게 저는 확 끌리는 언더오버의 승부는 없는데 일단 간다면 이쪽. 근데 일단 이렇게 집중적으로 한번 노리고 들어가고 싶은 그런 판이 되겠고요. 자, 여기까지 리버풀 맨시티 여기 빅매치까지 먼저 살펴보고 봤고, 자 이어서 쭉 다음 경기들 보도록 하겠습니다. 다음에 이어지는 승부는 270, 다음에 273. 자, 이 경기들은 저는 일단 넘기고요. 다음에 오사수나랑 에이바르의 경기는 이거 승무패에 들어가 있는 게임이죠. 다음에 클럽 월드컵 4강 매치업인 겁니다. 이게. 그러니까 아까 이제 봤던 울산 경기는 이제 5, 6위 결정전이 되는 거고, 여기가 이제 4강 경기 중에 이제 한 개 경기가 되는 건데, 클럽 월드컵에서 팔메이라스, 여기 이제 브라질입니다. 남미 챔피언, 그 다음에 티그리스, 여기가 이제 북중미 챔피언, 이런 거죠. 울산을 누르고 올라온 게 티그리스고, 여기는 이제 1라운드는 그냥 시드 받고 넘어갔고, 그리고 이제 여기서 이제 4강전에서 첫 경기를 펼치는, 여기 클럽 월드컵이 이제 6개 팀이 이제 나와서 이제 유럽 나오는데, 대륙별로 유럽에서 유럽 챔피언 미넨, 그다음에 아시아 챔피언 울산, 그다음에 남미 챔피언 여기 나온 이제 남미 챔피언이 팔메이라스, 그다음에 아프리카 챔피언이 알 아흘리, 여기가 이집트 팀 맞죠? 이집트 맞죠? 그다음에 티그리스, 여기가 이제 북중미, 그다음에 개최국 카타르 알두하일, 이렇게 이제 되는 건데, 그래서 각각 앞선 경기에서 진 울산과 알두하일이 5, 6위전을 치르는 것이고, 팔메이라스랑 티그리스 그리고 미넨이랑 알아헐리 이렇게 해서 이긴 팀이 결승에서 붙는 이런 대회 방식입니다. 보면은 일단 4강 시드를 받고 들어와 있는 팔메이라스가 좀 더 세게 팔릴 수 있을 것이라고 생각됐는데 2.0배 미만으로 들어가지 못하고 여기 딱 걸려 있는 상태입니다. 그러면은 배당판은 지금 아치꼬치하게 얘기하고 있는 거라고 볼 수가 있겠고요. 그러니까 상대적으로 티그리스가 배당판에서 지금 선전하고 있는 중인 거다. 배당판이 좀 변하고 있는데, 배당판이 어느 한쪽으로 지금 방향을 잡고 추세를 강하게 보여주고 있는 그런 변화는 아닙니다. 계속 오르락 내리락 하고 있는 변동 추세라고 이제 보시면 되겠고요. 그런데 전반적인 오프닝 배당으로부터 이어져 오고 있는 배당의 성격 자체가 티그리스 쪽이 좀 더 선전하고 있는 그런 배당판의 흐름, 힘겨루기라고 보시면 되겠고요. 여기 이제 북중미 챔피언 이제 멕시코 팀인데, 여기가 이제 남미 브라질, 여기가 북중미 멕시코 팀인데, 울산과의 경기 하면서 하는 거 좀 보신 분들은 아시겠습니다만은, 팀이 괜찮습니다. 팀이 굉장히 좀 위력적이고 빠르고 힘도 있고 터프한 것도 있고 세련된 맛도 좀 있고 좀 간지가 나더라고요. 이 팀은 좀 그래도 이제 멕시코 거의 국가대표급에 해당하는 팀이라고 볼 수가 있겠고, 진학 이런 선수들도 주포로 있는 팀. 이 몸값이 800억이 넘어가는 팀입니다. 이 팀이 티그리스가 울산과 비교하면 거의 뭐 3배가 넘어가는 몸값 규모를 자랑하는 티그리스. 그렇게 만만한 팀이 아니다. 팔메이라스가 고전할 수도 있다. 티그리스에게 많이 시달릴 수도 있다 라고 봅니다. 그래서 저는 티그리스 쪽에다가 이 배당을 좀 보는 이런 노림수를 좀 가지고 있습니다. 일단 이렇게 보시면 되겠고요. 여기는 티그리스 입장에서 이제 프렌을 잡고 승부하는 요 승부 또 한번 볼 수가 있겠고, 이 정도로 일단 클럽 월드컵 이렇게 보고요. 그 다음에 월요일 새벽 오전의 일정으로
넘어가는 NBA 경기들인데 이제 제가 이제 시의적으로 조금 더 이제 일요일 날 좀 더 빠른 시간에 좀 업로드를 해드리고자 지금 이제 올려드리고 있는데 이후에 오후 이후에 이제 NBA에 관한 이제 배당이 이제 발표가 되면 이제 그거 보시고 이제 끝까지 살펴보시면서 이제 결정하시기를 바라겠고요. 일단 먼저 매치업 위주로 변수가 있으면 또 손볼 것이 있으면 그때 가서 사후에 또 손볼 내용이 있으면 손보도록 하겠습니다. 일단 이제 매치업 위주로 한번 정리를 해 놓으면 워싱턴이랑 샬럿과 워싱턴의 경기가 되겠는데 실질적으로 여기는 그렇게 지금 서부르게 효과를 크게 보질 못하고 있는 중이지요. 그 효과 없다라고 하면은 워싱턴은 볼 건덕지가 없는 거나 마찬가지입니다. 샬럿은 헤이워드에 대한 이 기대치는 계속 지금 서 있는 상태이고, 그리고 인디애나랑 유타는 유타가 정말 겁내 잘 나갑니다. 이거는 돌풍이 아니다. 이제는 뭐 돌풍의 영역을 넘어서서 지금 추세로 가고 있는 유타. 그리고 그다음에 뉴욕과 마이애미, 아데바요, 버틀러 이쪽에서 몸 상태 이상만 없이 무난하게 양호한 몸 상태로 출전만 해준다라면 마이애미가 이길 수 있다 라고 보고요. 뭐 핸디까지도 가능한 이러한 승부들입니다. 샬럿도 마찬가지고요. 샬럿은 여기는 핸디도 핸디지만 오버 승부가 이 수치 다 나와 봐야 합니다. 최종 결정은 그 수치 보고 이제 하는데 배당 릴리스 된 거 보고 하는데 일단 오버의 개념도 함께 잡아놓고 있도록 하겠고요. 그 다음에 피닉스랑 보스턴 두 팀 모두 수비가 강한 수비에 전부 다 일가견이 있는 그런 팀들이죠. 수비가 강하다. 그런 팀들입니다. 피닉스가 지금 클라우더가 지금 부상 중인데 클라우더가 복귀를 하면 클라우더가 제대로 뛰어줄 수 있으면은 그때는 좀 더 세고 적극적으로 노려볼 수 있는 그 분위기가 될 수 있을 거라고 보는데 아직까지는 완전체라고 좀 볼 수가 없어서 피닉스는 아직 손이 선뜻 나가질 않는 그런 피닉스고, 보스턴은 반대로 좀 위기의 순간을 일단 넘겼고요. 전부 다 뭐 주력 선수들을 절반 이상이 다 나가 있었던 뛰지 못했던 몸 상태가 안 좋아서 부상으로 그랬던 위기의 시기가 있었는데 다 좀 넘어갔고 이제 다 복귀를 해서 자기 역할들을 좀 해주고 있는 중. 뭐 테이텀 뭐 꾸준한 에이스, 뭐 티그, 브라운, 워커, 보스턴 쪽에서는 좀 볼 여지가 많이 있습니다. 볼 여지가 스몰 라인업으로 붙어도 탑 플레이로 붙어도 일단 리바운드만 크게 밀리지 않는다라면 보스턴은 일단 기본적으로 자기 수비 디펜스 능력을 가지고 있는 팀이기 때문에 승부는 계속적으로 끌고 갈 수 있다. 보스턴 쪽으로 보고요. 일단 언더 개념으로 여기는 보도록 해 놓습니다. 이렇게 셰필드, 첼시. 셰필드랑 첼시, 셰필드 22, 첼시가 여기. 감독 교체 약발이 지금은 듣는 시기죠. 첼시가 듣는 시기. 이제는 좀 더 이제 적극적인 공격, 좀 더 강한 공격 성향을 좀 보여줄 때가 됐다. 멀티골 찬스, 타이밍상 멀티골 찬스가 잡힌 타이밍. 이라고 보고요. 그러니까 여기를 좀 저는 강하게 보고 싶은 판입니다. 때리고 여기다가 받치고 그러면서 여기까지
같이 한번 보는 첼시를 강하게 한번 첼시의 마인 승부까지 해서 포함한 강한 승부를 한번 보고 싶은 이런 경기라고 보고요. 라치오 칼리아리 패스시키고 여기는 승무패 경기가 되겠고, 마르세유랑 파리 생제르맹의 경기입니다. 304번 경기 이렇게 보는데, 파리를 우리가 얘기할 때 막강 공격력 뭐 이렇게 얘기하는데, 사실 이 파리의 경쟁력은 실질적으로 수비에 있습니다. 수비가 굉장히 강한 팀이죠. 파리가 경기당 0.63, 0.6골대 실점. 진짜 파리의 경쟁력은 여기에 있다. 유력하고요. 여기까지 볼 수 있겠고, 요거를 좀 그렇게 딱 이길 만큼만 이기는 그림, 요 그림 언더 개념으로 봅니다. 그 다음에 마지막 경기 클리퍼스랑 세크라멘토의 경기는 클리퍼스 인정 하는 경기, 이렇게 정리를 하도록 하겠습니다. 여기까지 해서 마무리를 짓겠습니다. 자, 프로토 10회차 경기별 예상 후반전 월요일 오전 편성의 경기들까지 쭉 한번 살펴봤습니다. 모두들 행운에 조합하시면서, 필승에 조합하시면서 행운의 승부 하시기를, 필승의 승부 하시기를 응원하겠습니다. 자, 행운의 구독과 좋아요 한 번씩 눌러주시면 감사하겠습니다. 자, 저는 다음 업로드를 통해서 다시 뵙도록 하겠습니다. 끝까지 시청해주셔서 고맙습니다.